자, 2강은 第2 우리 1강에 이어서 굉장히 중요한 이슈들을 다루려고 그래요. 第2の講義はですね、第1講義を続けて、重要なイシュを扱いたいと思います。 제목을 題名をですね、 오늘날 교회가今日 당면한 오늘날 교회가 당면한 今日教会が当面する 문제가 무엇인가? 問題とは何か。 다시 말해요. 오늘날 교회가 今日 당면한 教会 문제가 무엇인가? にある問題とは何か。 우리가 오늘날 정말 우리가 원해서도 아니고 우리 예수님의 특별한 그 플랜이죠. 계획 속에서 이 시대에 우리가 태어나서 예수님을 섬기는 이러한 우리가 되었어요. イエス様の恵みによって私たちは今日ですね、生まれてこの教会に用いられるものとなりました。 과거 2000년 교회 시대 중에서 예수님의 재림이 아주 가까운 시대에 태어나게 하시고 私たちが過去2000年の中でイエス様の再臨が一番近づいたその時代に、生まれさせ 그뿐 아니라 소위 기독교인이 되게 하시고 それだけでなくクリスチャンになるようにして 기독교인 된 것만이 아니고 クリスチャンだけではなく 소위 그 지혜로운 종의 반열에 들어오도록 은혜 베푸신 クリスチャンの中でも知恵ある者のその範列に入るようにしてくださる。 우리가 그런 특별한 은혜를 받은 そのような 사람들이에요. 特別な恵みを受けられた者たちであります。 그렇기 때문에 우리는 이 시대에 지금 우리 주변의 이 크리스천들과 교회가 この時代に私たちクリスチャンと教会が 어떤 영적 상태로 있나를 분별할 필요가 있어요. どのような霊的な状態にあるかということを私たちは分別する必要があります。 영적 분별력을 가져야 돼요. 霊的な分別力を持つべきであります。 우리 1강에서도 말씀드렸지만 우리가 지금 소위 산고 시대에 살고 있어요. 第一講義の時間にも申し上げましたように私たちは今海の苦しみの時代に生きているのであります。皆さん書かなくても皆さんは書いておいてください。 그렇기 때문에 엄청난 산고들이 일어나고 있는데 그중 소위 복음 우리가 말하는 기독교의 복음 ですからいろんなひどい海の苦しみが起きるのでありますけれどもその中でも福音 이 복음에도 산고가 일어나고 있어요. 福音にも海の苦しみが起きています。 이것은 우연이 아니고 우리 예수님의 철저한 계획 속에서 이 복음 산고가 일어나고 있어요. これは偶然ではありません。これはイエス様の徹底したその計画の中で起きる海の苦しみであります。 그러니까 이 복음이 산고를 겪어야만 하는 거예요. ですからこの福音というのはこの海の苦しみを受けなければならない福音であります。 그 산고가 일어나고 있는 현장이 지금 우리가 지금 섬기는 교회들이 この海の苦しみの中起きるその現場っていうのは私たちが使える教会 그렇기 때문에 우리가 다니는 교회들이 산고 시대에 산고를 경험하는 교회들로 우리가 알고 있어야 돼요. ですから私たちが今通っている教会というものが海の苦しみを受けるその教会であるということを私たちは理解しなければなりません。 이건 당연히 교회 안에 산고가 일어나야 되는 거예요. ですから当然教会の中に海の苦しみが起きるべきであります。 그러면 우리 교회의 이 산고 가장 예수님이
감남산설교에서 말씀하신 것 중에 이 복음의 변질이 교회 시대에 일어나는 복음 산고예요. ですからその福音の変質というものが私たち教会で起きるべき福音の変質であります。 그러니까 이 복음이 반드시 변질돼야만 되는 거예요. ですからこの海の苦しみというのは福音が変質されなければならないのであります。 그 말은 뭐냐면 예수님이 미리 다 말씀하셨어요. 이렇게 변질될 것이니 너희들은 깨어 있어라 그런 거예요. イエス様はあらかじめこのように語りました。ですからこのように福音が変質されるのでありますから、あなた方は目を覚ましていなさい。 그러니까 깨어라는 그 자체가 뭐냐면 반대로 말하면 교회가 잠자게 될 거다라는 말이에요. ですからこの目を覚ましていなさいという言葉はですね、逆に考えるならば教会が眠っているということであります。 그러면서 이 요한계시록에 아시아 7교회 중에 4대 교회를 하나의 예를 들죠. 4대 교회. ですからそのヨハネの黙示録の中でですね、サルディスの教会の例えをイエス様は用いてくださいました。 예. 그래서 그 4대 교회 여기다 1번에다 써요. 4대 교회 하면 サルディス教会 4대 교회 하면은 이제 요한계시록 3장 1절에서 6절이. サルディス教会は黙示録の3章1節から6節です。黙示録3章1節から6節。 그때 이제 요한에게 이 4대 교회의 모습을 보여주시는데 어떻게 보여주시냐면 このヨハネにこのサルディス教会の様子を見せてくださるんですけれども、どのように見せてくださるのか。 이러는 거예요. 이 교회 사람들은 우리가 살아있다라고 하면서 폼을 재는 この教会はですね、私たちは生きているっていうふうに言っている。 살아있다라고 소위 그 목에다 힘주면서 그런 신앙생활을 할 거라는 거예요. 교회도 ですから自分たちは生きていると自慢しながら教会生活をする、そういう人たちである。 그런데 예수님이 그런 거예요. 오늘날 우리 지금 교회들 보면은요, 겉으로 보면은 살아있는 교회 같은 교회들이 엄청나게 많아요. ですからイエス様はしかしそれに対して今私たちの教会、生きているように見える教会というのはたくさんあります。 세상 사람들이 볼 때도 저 교회는 살아있는 교회다라고 세상 사람들이 봐도 世の人たちが見てもですね、あの教会は生きている教会だっていうふうに見てる教会もいます。 세상 사람들의 시각에서도 보면 저 교회는 성공한 교회다. 世間の人たちからの目から見てもあの教会は成功された教会であるんだっていうふうに、そういう教会もあります。 사람들에게 인기가 대단하다. 人々に人気がある教会。 그리고 세상 사람들이 봐도 그 교회는 정말 보면은 설교도 들으면 재미있고 사람들이 좋게끔 아주 성공한 그런 교회다, 살아있는 교회다라고 예수 믿는 사람이나 안 믿는 사람들이 다 그렇게 본다는 거예요. 世の人々から見てもですね、あの教会のそのメッセージは素晴らしい生きている教会であるというふうに見ている教会もいます。 일본은 잘 모르겠지만 우리 한국도 또 미국도 겉으로 보면은 살아있는 교회들인데 안에 들어가 보면 죽어있는 교회가 엄청 많아요. 日本のことはよく分かりませんけれども、韓国の教会、アメリカの教会見てもですね、本当に生きているように見える教会でありますけれども、その中に入ってみると死んでいる教会が非常に多いです。 신학교도 마찬가지예요. 神学校も同じであります。 이름은 번지르르하게 다 유명한데 알고 보면 죽어있는 신학교들이 상당히 많아요. 名はですね、素晴らしい名前の神学校でありますけれど、その中に入ってみると死んでいる神学校。 지금 유럽에 있는 신학교들, 미국에 있는 신학교들, 카나다, 호주 대부분의 유명한 신학교들을 다 죽어버렸어요. ヨーロッパにある神学校、アメリカ、ホジュ、ほとんどのですね、有名な神学校、ほとんどが死んでいるような神学校であります。 이 4대 교회를 보고 예수님이 하시는 말씀이 너는 살아있다고 하는데 실은 죽은 교회다. イエス様がサルディス教会に語る
御言葉がですね、あなた方はそれ生きていると言っているんだけども、あなたの教会は死んでいるんだと言われるのであります。 그러면서 그러는 거예요. 자, 예수님이 사대교회에 이런 말씀하셨어요. イエス様はサルディス教会にこのように言いました。 세상 사람들이 볼 때는 또 너희들이 볼 때는 살아있는 교회인데 죽은 교회라는 거예요. まあ世の人たちからにはあなた方に見ている時には生きているように言っているけれども、実は死んでいるんだ。 그리고는 계속해서 말씀하시는 게 이 교회 안에 잠자는 사람들이 많다 그러는 거예요. それで続いてイエス様はこの教会の中に眠っている人が多いんだ。 그 잠잔다는 말은 죽은 사람이 아니에요. まあ眠っている人は死んだ人ではないですよね。 예, 아직 잠은 자고 있는 거예요. まだ眠っているってことです。 그런데 그 쭉 보면은 잠을 자다가 언젠가는 죽게끔 되어 있는 거예요. そこを見ますと、眠っているそのうちにいつかは死んでいくっていうことです。 그러면서 예수님이 그러는 거예요. 이 교회가 소수인데 잠을 자지 않고 깨어있는 사람들이 있다는 거예요. 이 교회가. まあしかしですね、この教会の中でも少数であるけれども、眠っていないです。目を覚ましている人がいると語ります。 그러면서 하시는 말씀이 너희들 계속해서 깨어있어라. 그러면은 너희들 이름을 생명책에서 지워버리지 않겠다. ですからイエス様は、あなた方は続けて目を覚めていなさい。そうすればあなた方の名を命の書に書くと言いました。その命の書から消さないと言われました。 이 말은 무슨 말이에요? 너희 깨어있는 사람들은 너희들도 지금은 깨어있지만 니네들이 잠자다 보면은 너희들 이름이 생명책에서 지워줄 수 있다는 거예요. ですからこれはどういう意味かというとですね、目を覚ましている人たちもですね、その中でもし眠っているようになるならば、あなた方の名が命の書物から消されることもあり得るということであります。 소위 이 신학을 하는 사람들이 칼빈주의 사람들이 이런 말에 한 번 구원받으면 절대로 무효가 되지 않는다라고 말하는데 칼빈이 그런 말 했어요. まあカルビン主義の神学者たちはですね、このようなことを言います。一回主を信じれば決してその取り消しがないというようなことを言われました。 그 칼빈 신학 중에 성도의 견인 그래요. 성도의 견인. まあそのカルビンの神学の中で生徒の牽引という言葉があります。 그래서 그것을 칼빈주의 사람들이 그걸 믿고는 한 번 구원은 영원한 구원이다라고 말하는. ですから神学者たちのその言うことを一回救われれば永遠に救われるということを言っています。 성경에서 예수님이 하신 말씀 있어요. 마태복음 10장 28절에 10장 28절에 イエス様がマタイによる福音書10章28節でこのように語りました。 예수님이 이런 말씀하셨어요. 한번 너희들에게 영생을 주노니 아무도 내 손에서 빼앗을 자가 없느니라. 永遠の命を与える、そうすると誰も私の手から奪われることはないという御言葉があります。 그렇기 때문에 한 번 구원은 예수님이 붙잡고 계신다는 거예요. ですから一回救われればその救われたものはイエス様に握られているという言葉であります。 그런데 성경을 자세히 보면은 예외 조항이 항상 있었어요. しかし聖書の御言葉をよく見ますと例外なその御言葉がいつもありました。 그 예외 조항이 뭐냐면 하나님의 자존심을 건드릴 때는 예외 조항을 적용했어요. その神様の御言葉に従わない人。 다시 말하면 창조 목적을 위배했을 때. まあ創造目的に反するとき。 하나님의 자녀들 중에서 まあ神様の自尊心であり神様の創造目的に反するもの、神様の中でそういうものは 그거를 이스라엘 역사에서 보여주셨어요. イエス様はイスラエルの歴史の中でそれを見せてくださいました。 이스라엘 사람들이 구원받고 소위 시내산에
있었을 때 이분들이 황금 송아지를 만들어 가지고 제사 지낸 장면 알죠? イスラエルの民がですね、一回救われて、またシナイ山でですね、黄金の牛を作ってそれに拝んだ。そういう話がありますよね。 그때 이스라엘 사람은 구원받은 하나님의 자녀들로 우리가 보는 거예요. その時、イスラエルの民は神に救われた神の子らであると見ています。 어린 양 예수님의 보혈로 출애굽당한 사람들이에요. 子羊の血によって出エジプトされた神の子らであります。 그런데 이분들이 우상을 섬긴 거예요. しかし彼らが空上崇拝をしたということであります。 그러니까 창조 목적에 어긋난 행위를 한 거예요. ですから創造目的に背いたことになります。 그럴 때 예수님이 모세에게 하시는 말씀이 있어요. その時イエス様がモーセに言われた言葉があります。 모세가 그때 십계명을 받아가지고 돌을 들고 내려오다가 이제 그 장면을 본 거예요. モーセが実戒を神からいただいて山から降りてきた時にそう言われました。 그 십계명에 가르치는 것이 뭐예요? 첫 십계명이 가르치는 건 그거잖아요. 수직계명, 우상 다- 절대로 섬기지 말아라. 第一は垂直の戒めであるんですね。空上崇拝してはならない。 그런데 우상을 섬기는 거예요. 하나님의 자녀들이. しかし神の子らが空上崇拝したのであります。 은혜로 애굽에서 구원받았는데 恵みによってエジプトから救われたのに 이분들이 이렇게 그 구원해 주신 그 여호와를 섬기지 않고 우상을 섬기는 거예요. 救ってくださったそのヤーフェに使わないで背いたのであります。 그러니까 예수님보다도 세상 것을 더 좋아하는 사람이에요. ですからイエス様より世のものをもっと愛することであります。 좋아하는 것만이 아니고 우상 섬기는 것은 예수님 여호와께 의뢰하는 것이 아니고 우상에게 의뢰하는 거예요. 의존하는 거예요. 好むだけではなくイエス様により頼むではなく空上により頼むことであ 그때 ります。 예수님이 이 모세에게 하시는 말씀이 있어요. その時イエス様がモーセに言われた言葉があります。 이거 열심히 섬겼던 몇 명이 죽었어요? イエス様に神に従った者の中で何人が殺されました？ 2,000명이요? 3,000명이요? 2000人ですか3000人ですか？ 우리 일본 분들 日本の方々 출애굽기 32장에 보면 나와요. 出エジプト記の32章に書いてあります。 3,000명이 그대로 죽임을 당했어요. 3000人が即座に死ぬ 그러면서 ことになりま 하시는 した。 말씀이 중요한 말씀이죠. 서로- 32장 이제 32절, 33절에 보시면 32章の32節33節を見ますと、その重要な御言葉が語られています。 너희들이 이런 짓을 하면 내가 생명책에서 지워버리겠다. あなた方がこのようなことが起こると、私は命の書物からあなた方の名を消しますという言葉があり 굉장히 ます。 중요한 말. これはとっても大切な御言葉であります。 이스라엘 사람들은 우리 크리스찬의 예표예요. イスラエルの民というのは私たちクリスチャンの例であります。 그 생명책에 이름이 적혀 있는 사람. 命の書物に書かれている人。 근데 기가 막힌 게 우리 계시록 13장 8절이나 이런 데 보면 그 생명책에 13장 8절에 보면 뭐라고 했냐면 黙示録13章8節に何と書いてある 또 かというと 계시록 17장 8절 여기에 보면 기가 막힌 말이 있어요. 하나님의 자녀들의 이름이 神の子らの名が 창세 이래로 생명책에 적혀 있었다는 거예요. 創造以来その命の書物に書かれているという御言葉があります。 그러니까 저와 여러분들의 이름이 우리가 태어나기 전에 이미 우리 이름이 생명책에 적혀 있었다는 거예요. ですから皆さんと私が創造する前にその命の書物に書かれているということであります。 그거 믿으세요? それを皆さん信じますか？ 그런데 그 적혀 있는 이름을 지워버리겠다는 거예요. しかしその命の書物に書かれてその名を
消そうということであります。 그거 분명하게 영어로는 아주 정확하게 써놨어요. blot out이라고 B-L-O-T. BLOT. B-L-O-T. BLOT. blot. 그 다음에 out. out. 이 말은 우리 다 영어를 하니까 영어로 우리가 지운다는 것을 erasing 한다고 그래요. もう erasing. 消すということはレンジングするということえであります。 예, erasing이라는 건 적혀 있는데 지운다는 거예요. まあ書かれているのにそれを消すということの意味であります。 blot out이란 말도 적혀 있는데 지워버리겠다. ブロットアウトっていう言葉はですね、書かれているのにそれを消すと、消されるということです。 그 단어를 우리 여호와 예수님께서 모세에게 말한 거예요. 예. それをイエス様がモーセに語る御言葉であります。 거기 이제 출애굽기 한번 열어보세요. 32장. まあ出エジプト記32章、32節、33節を皆さんも開いてみてください。 한번 보세요. 出エジプト 직접 여러분들 눈으로 皆さんも開いてみてくださいね。 32장 32章、32節、 32절 33절 33節ですね。 한번 일본말로 읽어보세요. 皆さん32章、32節、33節、一緒に、読んでみましょう。今、もしあなた方が彼らの罪を許されますならば、しかし、もし、叶わなければ、当初、あなた方が書き記された文から私の名を消し去ってください。 거기 구다사에 나오죠. 구다사에는 거기 지운다는 말이 뭐로 돼 있어? 消し去る。 어? 消し去る。 계시 사로? はい。消し去る。 계시 사로. 예. 거기 써 있는 거를 지워버린다는 소리예요. ですから書かれているものを消すっていうことであります。 오케이? 근데 구원을 받았는데 애굽에서 나온 사람들이에요. まあですからエジプトから救い出されている人は救われた人たちであります。 그런데 거기 18절에 보면 몇천 명이 죽었다고 써 있어. 18節、8節で何人が殺されていましたか？ 몇천 명이 죽었다고 그랬죠. 何千人ですか？3000人。 3천 명이라고 써 있죠. 3000人と書かれていますよね。 예간 200만 명이 나왔는데 그 중에 아주 소수의 3천 명이 이름이 지음을 받은 거예요. まあ大体200万人のイスラエルの民が出エジプトされましたけれども、その中で少数である3000人の名が消され、本当に少数であります。 그래서 이 사건을 바울에게 깨닫게 하시면서 고린도전서 지금 시간 없으니까 읽을 필요 없어요. 고린도전서 10장에 이제 보면은 이런 사건을 가지고 이야기하면서 기독교인들아 정신 차려라. このことを思ってですね、パウロにですね、第一コリント10章を持ってですね、あなたクリスチャンは、クリスチャンたちは目を覚ましていなさいと。 정신 차려라 그러는 거예요. 너희들도 구원을 빼앗길 수 있다. あなた方もその救いが奪われることもあり得るよと。 어떤 조건이? どのような条件ですか？ 우리 예수님의 자존심을 건드릴 때 그런. イエス様の自尊心を触るとき。 자, 이걸 해놓고 보세요. 자, 즉 이렇게 하고 있는데 그렇기 때문에 지금 사대교회 그러는 거예요. 사대교회 지금 너희들 지금 나를 잘 섬기는 너희들도 자칫하면 생명책에서 이름이 빼앗길 수 있다는 거예요. まあですからサルデス教会あなた方はよく私に仕えるというあなた方もですね、命の書物から消されることもあり得るんだということであります。 저는 칼빈주의를 선호하는 사람이지만 私たちはカルビン主義を好む人でありますけれども 칼빈이 말하는 구원은 절대로 무효가 안 된다는 그 학설은 저는 동의하지 못해요. しかしカルビンが言うその一回救われたら決してその救いが消されることはないということには私は同意しません。 한 번 구원은 영원한 구원이다 하는 말은 소위
이 극단적 칼빈주의라고 그래요. まあ、一回救われれば永遠に救われるということは極端的カルビン主義である。 극단적 칼빈주의. 極端的カルビン主義であ 그렇기 る。 때문에 우리는 구원받았기 때문에 나쁜 짓 해도 다 주님이 이건 용서해 주신다. 이렇게 그래서 믿는 사람들이. ですから私たちはもう救われているわけでありますから、どんなに悪いことしてもイエスすべてを許してくださるというふうに信じる人たちであります。 거기다가 또 더 극단적인 사람들은 뭐냐? それにもっと極端的な人たちは 우리는 구원을 받았기 때문에 하나님의 자녀이기 때문에 기도 안 해도 괜찮다. まあ私たちは救われた神の子らでありますから、私たちはもう祈らなくても大丈夫。 거기다 또 극단적으로 회개 안 해도 괜찮다. まだ悔やれなくても大丈夫。 그런 그룹들이 있어요. そのようなグループもいます。 우리나라에도 있어요. この韓国にもいます。 제가 어느 선교지에 갔더니 이런 사상을 가진 한국 선교사가 그 현지인들을 가르치는 모양이에요. 다시 말해서 한 번 구원받았으니까 회개 안 해도 된다. 그래서 아주 인기 있대요. 그 まあ 가르침이. 私がですね、宣教地に行って、その宣教師の中でですね、韓国から派遣された宣教師の中で、そのように教える、その宣教師がいるらしいんですね。ですから、一回、信じれば救われるし、悔やれてもいいと言われて、すごく人気があるという宣教師もいたようです。 인기가 있을 수밖에 없어요. まあ、人気されるべきでありますよね。 회개 안 해도 죄 지어도 다 구원받는다는데 얼마나 인기 있어요. なぜならば、まあ、罪を犯しても悔やられてもなくてもいいと言われるから、どんなにいいことでしょうか。 저 이런 분들을 뭐라고 불렀어요? そのような人 극단적 そのような人はどういうふうに言いますか？極端的なカルビン主義。 그걸 이제 참고로 영어를 뭐라 それ 부르냐면 を参考に英語では何というかというと、 하이퍼 칼비니스트 그래요. ハイパーカルビニスト。 HYPER 하이퍼 그래요. HYPER EERハイパー 하이퍼 칼비니스트. ハイパーカルビニスト。 그러니까 저는 하이퍼 칼비니스트가 아니라고 지금 말씀드리는 で 거예요. すから私はそのハイパーカルビニズムではないということを私は申し上げているのであります。 우리나라에도 있고 미국에도 있고 뭐 일본도 말할 것도 없어요. まあ韓国にもありますし、アメリカにもいますし、まあ日本にも言うまでもないでしょ 자, 이제 보세요. 자, 이제 다시 이제 봐요. う。じゃあもう一回見てみましょう。 이 예수님 재림 전에 イエス様の再臨の前に 교회들이 잠자고 있을 거라는 거예요. 教会が眠っているということであります。 그러니까 잠자고 있다는데 이슈가 중요한 거예요. ですからその眠っているという言葉、このイシューにあります。 오늘날 유럽은 이미 다 잠자버렸고 もう今日ヨーロッパはもうすでに全て眠っていますし、 미국, 카나다 거기도 아메리카, 지금 카나다. 수 없는 복음주의 사람들까지도 잠자고 ま 있어요. あその中の本当に多くの福音主義の人たちもみんな眠っているような状態です。 우리 한국도 마찬가지. まあこの韓国も同じです。 겉으로는 다 살아있는 사람들 같아. まあ会見上ではですね、みんな生きているようには見えます。 다 좋은 신학교 나오고 みんな素晴らしい進学校出てて、 이제 설교도 아주 잘하고 まあ説教もうまく語り、 사람들이 인기가 대단해. もう本当に人気もあるそういう方なんだ。 그런데 생명인 예수 그리스도의 이 부분이 약한 거예요. しかし命であるイエス・キリストのこの部分に弱いのであります。 세상 이야기는 재밌게 하는데 まあ世の話は面白くうまく語りますけれども、 그러니까 설교하는 사람도 잠자고 있고 ですから説教を語る人も眠っているし、 교인들도 잠자고 있는 거예요. まあ信徒たちも眠っているようなことになります。 자, 그러면 우리 질문이 있어요. 우리 칠판에다 이 질문 좀 そした 던져요. ら私たちの問いがあります。黒板に書きますね、問い。 왜 잠자고 있는가? なぜ眠っているのか。 특히 이제 재림전 징조 중에 하나예요. 재림전 징조 중. 그러면 여러분들 대답 좀 해주세요. 왜 잠자고 있는가? まあこの再臨の前になぜ眠っているのか皆さん答えてみてください。 그러면 첫 번째 뭐냐?
そうしますと、第一、 이 시대가 복음의 산고 시대이기 때문이다. 이렇게 얘기해요. まあ、この時代は第一ですね。この時代は海の苦しみの時代である。 복음의 산고 시대이기 때문에 福音に対する海の苦しみの時代であるから。 잠자고 있는 교회들이 많아야 된다는 거예요. 眠っている教会が多くなければならない。 그래서 예수님께서 우리 보고 깨어 있어라 그런 거예요. ですからイエス様は私たちに目を覚ましていなさいと言われたのであります。 잠자는 사람이 많기 때문에 깨어 있어라. 眠っている人々が多いわけですから目を覚ましていなさいというわけであります。 그러면 이제 우리 또 다른 질문이 있어요. 이와 관계돼서. まだこれに関してもう一つ違う問いかけがあります。 왜 교회들이 잠자는가? じゃあそうしましたらなぜ教会は眠っているのか。 그거 잘 노트에 적으세요. 왜 교회들이 잠자는가? なぜ教会が眠っているのか。 그러면 그 중에 첫 번째 대답이 이거예요. まあそうしましたらその中で第一の答えがこれであります。 신학의 문제가 있기 때문이다. 이렇게 적어놔야 돼요. 神学の問題があるためである。 신학의 문제가 있기 때문이다. 神学の問題があるからである。 그러면 어떤 문제인가? そうしましたらどのような問題なのか。 어떤 문제인가? 그럼 거기에 대한 답이 뭐냐면 まあそのどのような問題なのかに対する答えは 신본주의 신학이 아니기 때문이다. 신본주의 신학. 新 신본주의라는 本 건 主義、神の新本主義神学ではないから。 신본주의라는 건 삼위 하나님 중심 신학이에요. その新本っていうのは神中心の神学というのは三位の神中心の神学であります。 이 중에도 예수님 중심 신학이에요. まあその中でもイエス様の中心的な神学であります。 예수님이 말씀하신 게 성경 신구약 전체가 누구의 이야기인가? 그럴 때 예수님이 내 이야기다 그랬어. ですから聖書全体のその話が誰に書いてあることなのかというイエス様は私に関する話であると語りました。 그럼 거기다 저게 신약 구약의 모든 이야기는 예수님 이야기다 이거예요. ですから新約旧約のすべての話はイエス様に対する話である。 가로 열고 성경 구절을 내가 드릴게요. まあその皆さんカロして聖書の御言葉をあげます。 누가복음 ルカによる福音書 24장 24章 27절 27章7節 또 44절 47節44節 27절과 44절 그다음에, 27節と44節 그다음에 요한복음 まだヨハネによる福音書 5장 5章 39절 39節 요 말씀은 예수님이 하신 말씀이에요. これはイエス様が語った御言葉です。 성경 모든 이야기가 다 내 이야기다. 예수님이 그러십니다. ですから聖書のすべての話は御言葉は私に関する話であるとイエス様が語りました。 그러니까 우리는 성경 공부할 때도 예수님 공부를 해야 돼요. ですから私たちは聖書の御言葉を学ぶ時もイエス様に対する学びをする必要があります。 우리는 예수님을 공부를 하려면은 성부와 성령에 대해서도 같이 똑바로 알아야 돼요. ですから私たちがイエス様に対する学ぶためには父なる神も聖霊なる神に対しても同じく学ぶ必要があります。 그러니까 이 삼위 하나님에 대해서 똑바로 알아야 되고 그 다음에 기독론에 대해서 ですから三位の神様に対しても正しく知るべきでありキリスト教論に対しても正しく知るべきであります。 이것을 똑바로 공부하는 것이 소위 이제 가장 중요한 건데 まあこれを正しく学ぶことがまあ本当に一番大切なことでありますけれども 그걸 공부하면은 교인들이 하나님의 자녀들이
이제 깨어나는 거예요. 깨어나. まあそれを学ぶと神の子らがそこから目を覚ますことになる。 그러니까 예수님이 잠잔다 하는 것은 우리 말하면 뭐냐? 이 기독교의 핵심, 우리 신론의 기독교의 삼위 하나님, 그 다음에 그리스도론 이것에 대해서 희미하게 눈 감겨 있을 때 잠잔다. まあですから眠っているということはですね、神に対する真論、キリスト教論、それからですね、目を覚まさないのを眠っているということになります。 그것만이 아니고 이 신론을 변질시키는 거예요. それだけではなく、その神論に対してそれを変質させる。 이것을 예수님께서 우리 아까 말한 감람산 설교에서 이런 일이 일어날 것을 예수님이 미리 다 で 말씀하셨어요. すからオリボの山の説教でイエス様はこのようなことが起きることをイエス様が全て語ってくださったのであります。 그래서 깨어있어라. 그 말은 뭐냐? ですから目を覚ましていなさいということは、 이 예수님의 신론 ですからこのイエス様の神論、 이걸로 무장해라는 거예요. それに武将しなきゃいけない。 자, 그런데 이제 산고가 일어났다는 것은 이 예수님의 신론 이 부분을 이제 변질시키는 일이 まあその 일어날 거라는 거예요. 海の苦しみが起きるということはイエス様のこのことについて変質させることが起きたということであります。 그러니까 당연히 이런 일들이 일어나게끔 되어 있는 거예요. ですからこのようなことは同時に起きるべきようになっているのであります。 그래서 오늘날 ですから今 유럽 日、 교회들, 유럽 교회들, まあ、ヨーロッパ教会、 북미의 교회들, 北米教会、 지금 한국도 그렇고, 뭐 まあ韓国 일본도 も同じでありますし、日本も同じです。 소위 변질된 이 소위 복음이 まあ、いわゆる変質されている福音、 신학교를 가득 채워놨어요 지금. まあ、その神学にそのようなことで埋め尽くしました。 유명한 신학교들 다 변질돼 버렸어요. まあ、有名な神学校もみんな変質されています。 유명한 교단들 다 변질돼 버렸어요. 有名な教団もみんな変質されています。 오케이? 그러니까 왜 이렇게 변질됐습니까? まあ、そうしますと、なぜこのように変質されたのでしょうか。 그럼 뭐라고 대답해야 돼요? そうすると何と答えればいいんでしょうか。 이 변질되도록 예수님이 감람산 설교에서 이미 말씀하셨어. まあ、このように変質されるようにイエス様がオリブの山の説教で語りました。 그렇기 때문에 그러면 우리는 뭐예요? 예수님이 그러니까 깨어라 너희들. そうすると私たちどうすればいいんですか。だからこそ私たちは目を覚まさなきゃならないということです。 그럼 어떻게 깨어나는 겁니까? そしたらどのように目を覚まさなければならないでしょうか。 이 삼위일체론과 기독론을 철저하게 무장해라. ですからこの三位一体の一体論とキリスト教に備えなければならない。 그게 깨어나는 거라는 거예요. それが目を覚ますことになります。 그러니까 일부러 이런 나쁜 것들을 일부러 탄산가스들을 만들어 놓고는 너희들이 산소를 찾아라 이거예요. 산소. ですからこのようにですね、悪いイソナ炭素を作っといて、あなた方は酸素を求めなさいということであります。 그러니까 산소를 찾아라고 이산화탄소를 뿌려놓은 거예요. ですから酸素を求めるためにイソナ炭素を与えたのであります。 우리가 이 공부 왜 합니까? ですから私たちはこのような学びをなぜするのでしょうか。 산소를 먹으려고 그러는 거예요. まあ、ですから酸素を受けるためであります。 자, 그러면 이산화탄소가 뭡니까 신학적으로? まあ、そうしましたら神学的にこのイソナ炭素っていうのは何でしょうか。 1번 第一、 인본주의 神学 신학인 的 거예요. にイソナ炭素とは何か。 예, 인본주의 신학인 거예요. 오늘날 신학이에요. 第一は人本主義神学です。 인본주의 신학인 거예요. 人本主義神学。 그러니까 그걸 다른 말로 표현하면 인간 중심 신학인 거예요. まあ、それはつまり人間中心的な神学である。 신학은 신학인데 まあ、神学は神学ですけれども、 하나님이 우리 인간을 사랑하시고 하나님의 형상으로 지음받았게 했기 때문에 우리 인간이 소중하다라고 생각합니다. ですから神が、私たちは神の形をとって取られ、私たちは人間を創造されているので、私たち人間が大切なんだということであります。 오늘날 신학교 가시면요
뭐 전 세계 유명 신학교 다 인본주의 신학이에요. ですから今日の有名な神学を言ってもですね、ほとんどはこの人本主義的な神学であります。 그렇다고 해서 하나님이 안 계시다가 아니에요. 하나님이 계시지만 모든 것은 우리에게 주셨다. 그러니까 우리 인간이 생각하는 거예요. ですからそれでも 진리라는 거예요. 神を信じないわけではない。信じているけれども、全てを神が私たちに与えてくださった。だから人本主義重視になっている。 거기다가 그러다 보니까 인간 이성이 중요한 거예요. 이성. ですから私たち人間の理性が大事である。 그러니까 우리 이성주의 신학이라고 그래요. ですからそれを理性主義神学と言います。 다시 말하면 우리 이성으로 이해가 안 되면은 그건 진리가 아니다라고 보는 거예요. ですからそれを私たちの理性的に理解できなければそれは真理でないということであります。 그러니까 신학교가 지금 많이 이렇게 이성주의 신학으로 변해버린 거예요. ですから神学がこの理性主義神学に変わってきているんであります。 자, 그렇기 때문에 철학을 공부하고 신학교 안에서 ですから神学の中でも哲学を学び、 논리학을 공부하고 論理学を学び、 신학교에서 온갖 이런 것들을 공부하는 거예요. ですから神学の中でさまざまなことを学ぶのであります。 그래서 오늘날은 신학교의 모든 커리큘럼들이 이런 쪽으로 다 가버린 거예요. ですから今日すべての神学は神学のカリキュラムがこのように変わってきているのであります。 그러니까 다 똑똑해요. 모두 아는 체하고 그래 모두. ですからみんなですね、もう賢くみんな知っているように語ります。 아는 체하는데 예수님에 대해서는 잘 몰라. もうみんないろんなこと知っているようで、しかしイエス様に対しては知らない。 그 오늘날 신학자들을 보면요. 그러니까 상당히 교만해요, 모두요. です 아는 から 체하니까. 今日の神学者たちを見るとですね、そうと傲慢である。 고만이에요, 그런 게. 예? 傲慢でありますね。で知っていることがたくさんあるから、 뭐 아는 체하고 그래 모두. みんなよく知っているというふうに。 그러면 여러분들이 물어볼 거예요. 황 목사님 그거 어떻게 아세요? そしたら皆さんがファン先生それをどういうのに知っていますか？ 나도 그 교만 그룹 속에 한 사람이었어. 私もその傲慢のグループの一人でありました。 이 동양 사람이요. 이 서양 나라에 가서 대학교에서 교수한다는 거 그게 쉬운 게 아니에요. 東洋人がですね、西洋の中でその神学の教授をするっていうことはそう簡単なことではありません。 그것도 교만 그룹 속에 들어가 가지고 しかも傲慢のグループの中に入って、 이 세상 학문을 하면서 박사 받은 사람들은 그래도 덜 교만해요. この世の学問をしててそういう博士号を持っている人たちはそんなに傲慢な人ではないです。 이 신학을 하면서 박사한 사람들은 대부분의 사람들이 세상 학문을 다 공부한 후에 그리고 신학을 공부하니까 신학이 또 엄청나게 또 뭐 공부하는 게 많아요. 그러니까 보통 20년을 학문을 공부한 사람이 되게 그런 사람, 20년을. ですからその神学を学ぶその神学者たちはですね、世の学問を学んでさらにその神学で学ぶ。大体その神学博士を取るためには20年間学んでいかなければならない。 저도 21년을 대학 공부를 했어요. 私も21年間大学の勉強をしました。 그 시간이 얼마나 걸려요? どんなに時間かかったんでしょう。21年間もかかりました。 학위를 5개를 받았어요. 学位を5つももらってます。取っています。 돈 들어간 게 얼마나 되겠어요? お金もどんなにかかったんでしょうか。 이 공부하는 것 중에 제일 싫은 게 뭐예요? 시험 치는 거예요. 勉強する中で一番簡単なことは試験を受けることですね。 그 시험 프레셔를 저는 20년을 받아, 20년을. 一番大変なことは試験を受けることなんですけれども、そのストレスを私は20年間を受けました。 학자들 중에 신학자들 중에 이런 사람들 많아요. ですから 백인 아이들 보면요. ですから神学者の中にはこのような人はたくさんいます。 예.
그러니까 엄청 이 사람들은 아주 그 보이지 않는 교만들이 세요. ですからこのような人たちは見えないそういう傲慢なそういうものが非常に強いです。 제가 미국에서 이제 신학을 트리니티 에반젤리컬 디비니티 스쿨이라고 트리니티라는 학교에서 공부했는데 私はアメリカでですね、トゥリニティ神学校、福音主義神学校で学びました。 일본에도 이 트리니티 나온 학자들, 일본 복음주의 안에서는 다들 리더들이. ですから日本の中でもですね、この福音主義の中でのリーダーの中ではこのトゥリニティ神学を学んでいる先生方がいらっしゃいます。 우리나라도 이 트리니티 출신들이 이 총신 쪽에 트리니티 출신들이 장신은 안 가요. 총신. 韓国の中でもですね、このトゥリニティ神学校出身の方がですね、その創新という韓国のですね、神学校に結構多いですね。 이제 총신에도 몇몇 그 학자들 다 제가 잘 아는 사람들 나오고. 長神という神学校にはあんまりいないんですけど、創新という神学校には多いんですけど、私もそのような方々みんな知っている先生方が多いです。 우리나라에 우리 CCC에 창립한 김중건 목사님. 韓国にですね、CCC という大学宣教会非常に大きい宣教団体ですけど、それを創立した先生が金正権牧師であります。 이 김중건 목사님은 저하고 아주 친분이 좀 가까운 사이인데. その金正権先生は私と本当に親い間柄であります。 내가 조그맣게 말한다고 해서 조그맣게 하지 말고. 私が小さく言うからあなたも小さく言っちゃダメだよって。 우리 김 목사님은 아주 정말 훌륭한 분이고 우리나라에는 그런 분인 나는 없어요. 대단한 사람이에요. そのキム先生はですね、本当に素晴らしい先生で、韓国の中でもそのような素晴らしい先生はなかなかいない。 세계적인 인물인데 世界的な人であります。 이분은 예수님에 대한 그 뜨거운 가슴이 그 연세인데도 딴 사람 못 따라가요. その方はですね、本当に年を召してもですね、そのイエス様に対するその情熱がですね、なかなか真似できない。 김중근 목사님과 저와 지코비 95라고 세계 선교대에 5,000명의 전 세계 사람들이 모이는 거기에 김 목사님이 준비위원장 하시고 제가 그분 바로 밑에서 총무 역할을 했어요. チコビという世界選挙大会がですね、韓国で1995年度行われましたけれども、その時にその金先生が準備委員長で、私がそこで総務をやりました。 그렇기 때문에 저하고는 특별한 이 세계 복음화를 위해서 나하고 둘이 앉아서 어떻게 하면 우리가 이 전 세계를 복음으로 까느냐, 이걸 같이 앉아서 기도하며 고민하던 나하고 아주 가까운 관계였어요. ですから私とそのキム先生はですね、二人でどうすればこの世界の福音宣教ができるのかっていうことをですね、二人で話し合える、その本当に仲良い関係であります。 이분도 이 트리니티에 대해서 잘 알아요. ですからそのキム先生もそのトゥリニティ神学に対してもよくご存知であります。 그러니까 이분이 자기 딸, 지금 그 딸도 유명하죠. 김준권 목사님 딸 있죠. 김윤희 박사의 총장에. ですからですね、その金正権先生の娘さんがですね、金ユニ先生という方がその総長をなさっている有名な先生でありますけれども、 그리고 자기 사위 박성민 それからですね、娘婿であるパク・ソンミン 지금의 先生、 CCC의 제일 높은 분이에요. 今 CCC で一番トップの方であります。 나하고 김중건 목사님하고 이런 관계이기 때문에 박성민 박사, 김윤희 박사 다 나하고 가까운 내하고 이렇게 품꿔지는 나의 차이가 있으니까 항상 저를 존경한다는 말 이상하지만
뭐 자기네 모든 개인적인 문제들이 있으면 다 나한테 와서 어떻게 하면 좋아요? 이렇게 물어보던 그런 관계들이 뭐. まあ、ですからこのパク・ソンミンその博士キム・ユニ博士もですね、まあ、そのキム・ジョンゴン先生とのそういう間柄ですから、まあ、私を尊敬するというかですね、何かあると私に相談してくるその間柄であります。 이 박성민 박사나 이 김윤희 박사는 내가 이렇게 젊었을 때부터 내가 이렇게 보거든요. 보면 아주 착한 사람들이, 품성이 착한 사람들. ですからこのパク・ソンミン博士キム・ユニ博士はですね、私は彼らが若い時から見てきているわけでありますから、彼らは本当に品性が良いそういう人たちであります。 젊었을 때 신학을 공부할 때 다 트리니티에서 공부했어요. 트리니티에서. 彼らはですね、若い時進学校もみんなトリニティ進学校で学びました。 다 박사학위를 다 트리니티에서 봐요. 두 부부가. ですからこの二人の夫婦はですね、博士号をトリニティ進学校で取りました。 우리 미국에서도 전 세계에서도 이 트리니티는 복음주의에서도 가장 첨단을 걷는 그런 신학교로 알려져 있어요. ですからこのトリニティ進学校というのは福音主義の中でもその全世界のそのトップの中でも最先端を走るそういう進学校であります。 제가 이런 이야기를 왜 하냐면, 그러니까 외부 사람들이 볼 때는 이 트리니티의 그 이제 소위 학자들, 그 유명 학자들 보면은 다 세계적으로 유명한 사람들이. なぜ私はこのような話をするかというと、その外部から見てですね、このトリニティ進学校の進学者たちというのは世界的に本当に有名な人たちであります。 이제 그 중에 이제 그 저를 멘토링 해준 교수들 몇 사람이 있는데, その中でですね、私のメントをしてくださった先生方が何人かいますけれども、 세계적으로 유명한 구약학자인데 그 제가 다닐 때 거기에 아카데믹 딘을 했어요. 월터 카이저라고. まあその旧約の神学者でありますけれども、ウォルト・カイダーというその神学者がカイジャーという神学者があります。 구약학으로는 전 세계 1등 가는 학자예요. まあこのカルト・ワイジョというこの博士はその旧約神学については世界でも第一の権威者であります。 그 중에 이제 또 선교학자들 중에 데이빗 헤셀그레이브라고 있어요. 헤셀그레이브라고 일본 선교사를 오랫동안 한 사람이에요. 헤셀그레이브라고. その中でもですね、宣教学のですね、世界的なその権威を持っている方がデイブ・ヘセルクレイブという先生がいます。 일본 학자들이나 일본 목회자들은 다 알아요, 이 사람을. まあその日本宣教に関わって日本の神学者たちはみんな知っています。 이분도 저의 멘토였어요. まあこの博士も私のメントーでありました。 또 유명한 또 학자가요, 폴 히버트라고 있어요. 폴 히버트. それとまだもう一人ポール・ヒボットという그 사람은 博士がいます。 세계에서 크리스천 문화, 인류 문화학의 최고 학자예요. 예. まあ彼はですね、クリスチャン人類文化学の第一人者であります。 이런 사람들이 다 저의 멘토였어요. まあこのような方々が全て私のメントーでありました。 주님의 크신 은혜로. まあ神の大きな恵みで。 그래서 내가 이제 가끔가다 이제 내 멘토들하고 이제 개인적으로 이런 이야기, 깊은 이야기를 하다가 내가 그 월터 카이저라는 사람은 아주 샤프한 사람인데 그 양반한테 우리 학교에 제일 높은 분이었어요. 그 당시에 총장은 아니고 밑에 아카데믹 딘으로. まあですからこのような方々とね個人的にいろんなお話とか相談するんですけれども、そのウォルト・カイジョっていう方がですね一番その神学の中でトップでありましたけれども、 그래서 카이저한테 제가 그랬어요. 지금 세계가 지금 이 다원주의화 돼가고 있고 지금 만인구원론 이거 이야기하고 후천년주의 이야기하고 지금 세계가 지금 이렇게 돼가고 있는데 소위 복음이 변질되고 있는데 우리 학교는 지금 안 되고 있잖아. 내가 그랬어요. それでですね、 이거를 유지해야 된다. 내가 이제 나름대로 내가 우리 멘토한테 좀 내 심정을 이야기를 했어요. 私はですねこの会場にですね、
今、この世の中はですね、この宗教多元主義に走ってまして、高専念主義に走っている。しかし私たちの進学校は、まだそこには、そのようにはなってない。ですから、私たちの学校は、それを守らなければならないということを、私の個人的なその信条を、語りました。 이 사람이 이제 그 후에 그 보스턴 쪽에 가면 유명한 신학교가 있어요. 골든 커넬이라고요. 그런 이야기 들었죠? 골든 커넬을 거기에 총장했어요. 아주 この会場はですね、後にボストンにあるゴールデンカネルという有名な進学校ありますけど、そこの総長になりました。 총장을 왔는데 그 총장 가기 전에 내가 이 질문을 하니까 뭐라 나한테 말하는 사람이 이러는 거예요. 날 보고 토마스, 나는 개런티 못해. 다시 말하면 이 복음주의 신학교가 지금 마지막 지금 이걸 붙잡고 있는 신학교인데 이것이 앞으로 10년, 20년 후에 어떻게 변할지 나는 보증 못해. 그러는 거예요. そのゴールデンカーネル総長に行く前にですね、私に、言ったのは、トマス、私はギャランティーできないよ。保証できないよ。あと10年、20年になって、私たちの学校もどのように変わるのか、私は保証できませんよ、と言われました。 이 신학 추세를 보면 우리 학교도 내가 다니는 트리니티나 골든컨 이것도 언젠가는 변할 수 있어 그러는 거예요. 내가 깜짝 놀랐어 그 소리 듣고. ですからその進学校のこの先の高校としてはですね、チュリニティ進学校もゴールデンカーネル進学校も今は大丈夫だけど、あとどのように変わるのかっていうことは私は保証できないんだと、それを聞いて私はもうびっくりしました。 그 당시에는 풀로 신학교는 이미 어느 정도 이렇게 옆으로 가버렸대. 当時フラ進学っていう選挙的なその進学校はありますけれども、その進学校はもうすでにもう少しこう横になっていくようなそういう時でありました。 그리고 지금 한 2, 30년 지나갔어요. 그게 1990년에 나한테 이야기한 1990년. それがですね、1990年私に言ったことであります。 지금이 2024년이니까 30년 전 이야기. ですから今が2024年ですからもう34年前の話であります。 30년 지나고 이렇게 딱 보니까 이제는 많이 그 사람 말이 맞아. 이제는 진짜 복음주의 신학교를 찾기가 이제는 어려워졌어요. ですから30年が過ぎて今考えてみると、今ですね、そのような福音主義を探す進学校って本当に難しい。そのように今変わってきている。 학자라고 하는 사람들이 겉만 번지르르하지 보면은 다 딴소리 하는 사람들이 ですから神学者という人たちは会見所は立派に見えるけれども、その語る御言葉は本当に聖書とは異なるほど語っているのであります。 제가 이런 소리 왜 해요? 私はなぜこのようなことを語りますか？ 지금 세상이 그렇게 돌아가고 있다는 걸 내가 이야기하는 건 내 삶에서 경험한 것들. このようなこの世の中がこのように変わっていくということを私のその生涯の中で経験していることを皆さんに語っているのであります。 제 말 조금 더 들으실래? 私の話もうずっと聞きますか？ 나이가 먹다 보니까 할 말이 많아졌어. 年を取ってみるとですね、語ることがたくさん出てきます。 제가 카나다 토론토에서 카나다에서 제일 그 복음주의 신학교로 역사가 100년이 더 넘는 신학교가 틴데일 세미나리라 틴데일 신학교라고 그래요. 틴데일. 私はですね、カナダの中で一番福音的な進学校というものがですね、カナダ・トロントにあるティンデイル進学校であります。 제가 대학원 과정을 거기서 공부했어요. 私は大学の学部はそのティンデイル進学校で学びました。 근데 참 주님께서 저를 그걸 공부하면서 내가 이렇게 보니까 아이고 이 신학교가 이게 가장 복음주의라고 하는데 제가 볼 때는 이게 마음에 안 들어. 제가 마음에 안 들어. しかしですね、そのティンデイル進学大学がですね、福音主義であると言われてはいるんだけど、私から見ればですね、それが自分にはですね、あまりにも
ちょっと足りないように見えたのであります。 왜 마음에 안 드냐면 제가 신학교 들어가기 전에는 저는 Bachelor, BBA라고 그래요. 다시 말하면 경영학 학사, 그 다음에 MBA 이쪽을 제가 공부를 했어요. 미국에서. なぜならばですね、私に気に進まなかったのは、私はですね、BB っていうんですけど、経済学、MBA。私はそこが私のその専攻でありました。 이런 공부를 하면서 서구화된 이 소위 경영 공부를 근 7, 8년 한 오래 했어요. 하다 보니까 내 머리 구조가 이 논리적이어야지만 되는데 신학교에 딱 들어와 보니까 이 신학교가 이게 이런 거 소위 프랙티컬하다 그러나 예를 들면 이래요. 통역이 미안해. 내가 좀 복잡하게 말해서 항상 이 사람을 생각하면서 말해요. 우리가 파는 우리의 상품이 뭐예요? 이 경영을 공부한 사람들은 할 때 물건을 파는 게 그래서 이익을 많이 남기는 게 경영학 안에 이야기 좀 해줘. 先生はですね、経済学をアメリカで 7,8 年間学んでますけれども、その前にソウル大学でも経済学を学んでいらっしゃるんですね。その後1969年にアメリカ留学して MBA とか経営学をたくさん学んでいらっしゃるわけでありますから、その経営学から考えるとするならば論理的でなければならないんですよね。ですからプロティカリティをその商品経済からすればどのような商品をどのように売ればいいのかというそういう概念が持っていらっしゃるわけでありますよね。それを念頭にして聞いてください。 교수들이 딱 해서 강의를 하는 걸 딱 들어보니까 학생들도 보면은 다 백인 아이들이죠. 딱 보면은 우리가 지금 누구를 팔기 위해서 지금 여기 와 있는 거예요. 내가 장사적인 생각이에요. ですからその白人の進学大学ですよね。教授も白人であり、学生たちもみんな白人でありますけれども、その教授が教えること、今ですね、誰を何を売るために語るのか。 우리가 파는 상품이 누구요? 私たちが売るその商品っていうものは誰なのか。 누구를 팔려고 교수들, 학생들 여기 앉아 있는 거예요? 誰を売るために教授や学生たちは座っているのか。 그때 내 생각은 예수님을 팔려고 우리가 지금 여기 앉았을 때 이 공부하는 そのように私が考えるのは、イエス様のっていう商品を売るために私たちが今ここに座っているのではないか。 그렇잖아요. そうですよね。 그런데 이 친구들 보니까 예수님을 팔라는 그 우리 제일 중요한 상품이에요. 이거 이야기 상품이라는 이야기 그렇게 알아두세요. 우리가 팔려고 하는 이 상품에 대해서는 잘 몰라 이 친구들. ですから商品という言葉を使って申し訳ないですけど、経済学からすればですよね。だから私たちが今売ろうとするそういう商品というのはイエス様でありますけれども、イエス様を売るとそういうことが全く見えてこない。 그리고 딴소리들 하고 앉아 있는 거예요. それで他のことばっかり話している。 예. 그래서 내가 아주 고민이 생겼어요. 이거 그만 더 차버릴까 내가 그랬어요. それで私はもう悩み始めました。もうこのやめてしまおうかって。 제가 성질이 나가지고 어떡한지 아세요? それで私はもうカーッとなって何をしたか皆さん知ってますか？ 아주 그 학교의 제일 고참 구약 교수인데 뭐라 계속 말하는데 나한텐 귀에 안 들어와. 저 새끼 저기 뭐 하는 거야? 이런 생각이 나는 거야. 그래가지고 말이요 내가 その中でですね、旧約の教授でありますけど、結構偉い先生ですけれども、何を言ってるか分かんないから、やろ何言ってるんだろうっていう頭が切って、 그래가지고 내가 어떻게 한지 아세요? それで私は何をしたかというと、 성경을 들고는 교수한테 집어 던져버렸어요. それで聖書を持ってですね、教授に投げました。 동양 사람이 その東洋人がですね、 그러니까 이 교수가 기가 딱 차가지고 교실이 그냥 한 40명 앉아 있는데 웅웅웅 하는 거예요. それでその教授は驚いました。 그래서 너 지금 무슨 말 하냐 내가 막 소리 질렀어요. それで私はね、あなた今何を語っているんだろうと叫びました。 근데 그 친구가 나를 교실에서 쫓아내질 못하는 거야. しかしその教授がですね、その教室から私を追い出せない。 왜 쫓아내지 못하는지 아세요? なぜ追い出せないのか知っていますか？ 내가 그 친구보다 더 높은 위치에 있었어.
その人より私の地位が高い地位にいました。 내가 그 학교에 유일한 동양 사람으로 이사요, 이사. 私はですね、その学校の東洋人としては唯一その学校の理事でありました。 이사들은 앉아서 교수를 임명하는 사람들이에요. 理事っていうのはその教授を任命する人であります。 그 이사들이 다 카나다에서 유명한 사람들 모두 다 거기에 내가 꼈어 어떻게? その理事の人たちっていうのはですね、カナダの中では有名な人たちでありますけれども、その中になぜか私も入っているのであります。 그러면서 그 교수가 뭐라 그러냐면 내가 저 토마스를 어떻게 할 수가 없대. 저 사람이 나를 임명한 사람이래. それでその教授が語るのはですね、トーマスを私は何をすることができない、あの人が私を任命したんだっていうふうに言いました。 그 신학교가 이렇게 다들 잠자고 있는 거예요. ですから進学校がこのようにですね、眠っているわけで 그것도 あります。 복음주의 신학교라는 학교들이 있거든요. しかも福音主義的な進学校が 그러니까 です 이 ね、 사회에서 내가 뭐라 떠들어요. 이거 좀 커리큘럼 바꾸고 다 바꿔야 돼. 그 사람들 그냥 이러고 앉아 있어요. 私はその理事会でですね、このカリキュラムとかそれを変えましょうと言ってもですね、彼らは何も言わないで黙っているのであります。 그래가지고 내가 좀 유명해져 가지고요. 카나다 전체에 복음주의 협회라고 있어요. 私はそれで有名になってカナダ全国のですね、福音主義という団体がありますけれども、 그 영어로는 Evangelical Fellowship of Canada라고 그래요. Evangelical Evangelical Fellowship of Canada. キャナダと言いますけれども、 카나다의 복음주의의 모든 교단들, 그다음에 선교단체들, 뭐 OMF니 뭐니 유명한 선교들 다 거기 멤버들이. キャナダの福音主義の団体すべてがですね、そこのメンバーであります。 그 유명한 그 카나다의 기독교인들 대표들 있는데 내가 그 EFC의 카운슬 멤버였어. 중요한 포지션이에요. その団体の EFC というその団体でですね、私はカウンセラー、重要なポジションにいました。 동양 사람이 각 교단장들하고 교단 선교기관의 제일 높은 사람들과 같이 내가 일하면서 그분들을 내가 이렇게 교통정리해주는 그런 일을 제가 했어요. 東洋人としてですね、そういう偉いその役割の中で彼ら教団の団長とかですね、その責任者たちをですねコントロールする、そのような私は立場にいました。 거기 가서도 이 복음주의라는 사람들이 말이죠. 생각에 지금 예수님에 관한 이야기보다는 딴 생각들을 해 모두 다. そこにいてもですね、 복음주의라는 사람들이 彼らが福音主義で、ありながら言いながら、本当にイエス様のことを語るのではなく他のことを語っているのであります。 이 복음주의라는 건 WCC하고 싸움하는 그룹이에요. 그런데 WCC나 이거나 거의 뭐 비슷비슷해. この福音主義っていうのはですね、WCC っていうその団体と戦うその団体でありますけれども、それと同じようなことをやっているわけであります。 그래가지고 예수님께서 저를요 세계 복음주의 협회 WEA라고 그러죠. 지금요 세계 복음주의 연맹이 거기에도 그 신학 부분에도 내가 들어가가지고 같이 세계 지도자들과 이런 문제 이야기하는데요. 이 사람들도 생각이 다 그래. ですから私はですね、神の恵みによってですね、今世界福音主義という WEA というのがあるんですね。神の恵みで私もそこに中の入って、彼らともいろいろ話をしてみても WEA もですね、あんまり変わらないのであります。 그런 가운데 나중에 김준건 목사님이 나를 지코위에 일같이 하자. 그래서 その中で金正恩先生がですね、私をチーコビの中でですね、世界宣教会にですね、私を抜擢したのであります。 이 세계 기독교에서의 복음주의 지도자들 직접 간접으로 내가 다 보면서요. 보니까 이 사람들이나 WCC나 별 차가 없는 걸 내가 발견했어. ですから私はですね、世界のいろんな神学者たち、あるいは WEA、WCC、それを見ながらですね、これどっちもですね、そんなに差がないんだっていうことを私は身をもって体験することができました。 그래서 주님께서 너 봤지? 그거 다 집어 던져라. 그리고 너 혼자 이제 뛰어라. それでですね、神様が私に、もうあなたは見たでしょ、もう本当に今はそのようなことですから、あなたは一人で働きなさいと言われました。 그래서 제가 근 30년 가까이를
혼자 뛰기 시작한 거예요. それで私はもう30年ぐらいくらい私は一人でこの世界選挙を働くようになりました。 이 자리에서 컨테이너 치고 텐트 치고 이 자리에서 시작한 거예요. 30년 전에. 私は30年前にですね、この場でですね、コンテナを置いて、テントを張って、ここで始めました。 제가 말하다 보니까 너무 길어졌는데 私がちょっと長く話しましたけれども 결론이 뭐냐? 結論は何か 신학교도 이제 다 변질됐습니다. 神学校ももうすでに変質されたということであります。 그러니까 목사들 말할 거 없죠? ですから牧師たちは言うまでもないですよね。 선교 기간도 말할 거 없어요. 選挙期間も言うまでもないです。 다 변질돼 버렸어요. もうほとんど変質されています。 왜 그래요? なぜですか？ 신학교가 변질되기 때문에 그 밑에서 일하는 모든 사역자들이 변질될 수밖에 없어요. 神学校が変質されているので、その下で働くその人たちも学んだ人たちも変質されるしかないですよね。 제가 이런 말을 하는 이유 중에 하나가 일본도 예외가 아니라는 거예요. 私がこのような話をする理由の一つは、日本も例外ではないということです。 이런 일본의 영적 상태를 감안하고서 우리가 지금 어떻게 일본을 우리가 섬기며 그 안에 어떻게 무교회와 이런 모든 일들을 우리가 도와줄 수 있는가, 이게 내가 생각하면요 깜깜해요. 제가 깜깜해. このような日本の霊的な状況の中でどのようにすれば福音宣教ができるのか、あるいは無教会に協力したり日本の教会に協力してその福音宣教をなしていけるかっていう、それを見るとですね、もう前が真っ暗であります。 일본의 교계에 유명한 목사님들, 뭐 영향 있는 분들 아무리 만나요 다 신학이 다른 거예요. 신학이 다 달라요. 백그라운드가. 日本のその牧師の中で有名な先生方、指導者の先生方を見てもですね、それぞれの神学が違う、その思想が違う、みんな違うので協力し合えない。 여러분들도 마찬가지예요. 이제 앞으로 나가다 보면, 이제 복음을 전하다 보면 온갖 반대들이 많이 있고 좌절도 있고 있게끔 되어 있어요. 이것을 우리가 어떻게 뚫고 나가냐, 이건 주님밖에 할 수가 없어요. 皆さんもですね、これから福音伝えていく上でですね、このような反対もありますし、違いもありますし、そのような中でどのような突破口を作って私たちが福音を伝えていけばいいのかということであります。 이제 여기선 요 정도 하고, 미안해요. 너무 길게 이야기해서. ここではこのようにして皆さん申し訳ないです。あんまり長く話して申し訳ないです。 배고프죠? 皆さんお腹空きましたよね。 식당에서 지금 밥을 만들어 놓고 지금 밥이 다 식었겠어요. 食堂で用意して今全部料理が冷めていると思います。 우리가 식사하고 계속합시다. 食事をしてから続けてやりましょう。